టెక్నాలజీ అభివృద్ధి చెందుతుండటంతో కొత్త కొత్త వస్తువులు పుట్టుకొస్తున్నాయి. ప్రస్తుతం ప్రతి ఇంట్లోనూ ఫ్రిడ్జ్ సాధారణమైపోయింది. కూరగాయలు వంటివి చెడిపోకుండా ఉండేందుకు ఫ్రిడ్జ్లను కనుగొన్నారు. కొన్నేళ్ల క్రితం మార్కెట్లోకి వచ్చిన ఫ్రిడ్జ్లు ఇప్పుడు ప్రతి ఇంట్లోనూ ఒక భాగమైపోయింది. అయితే దక్షిణ ఇరాక్లో 5000 ఏళ్ల క్రితం నాటి ఫ్రిడ్జ్ను పురాతన శాస్త్రవేత్తలు కనుగొన్నారు. సాధారణంగా చరిత్రను వెలికితీసి లభ్యమైన ఆధారాలను పురావస్తు శాఖ భద్రపరుస్తుంటుంది. అందులో భాగంగా పురావస్తు శాస్త్రవేత్తలు చేపట్టిన తవ్వకాల్లో 5000 ఏళ్ల నాటి రెస్టారెంట్ను గుర్తించారు. దక్షిణ ఇరాక్లోని సుమేరియన్ నాగరికతకు కేంద్రమైన లగాష్ శిథిలాల కింద పురావస్తు శాస్త్రవేత్తలు తవ్వకాలు జరిపారు. ఇప్పటికీ అక్కడ పురాతన వస్తువులను గుర్తించిన శాస్త్రవేత్తలు 5000 సంవత్సరాల క్రితం నాటి రెస్టారెంట్ను కనుగొన్నారు. అందులో ఆ కాలం నాటి ఓవెన్, కొన్ని బెంచీలు, గిన్నెలతో పాటు చాలా పాత్రలు లభించాయి. అయితే వీటన్నింటికంటే ముఖ్యంగా మట్టి రిఫ్రిజిరేటర్ను శాస్త్రవేత్తలు గుర్తించారు. జీర్ అని పిలువబడే ఈ మట్టి రిఫ్రిజిరేటర్ను చూసిన శాస్త్రవేత్తలు ఆశ్చర్యం వ్యక్తం చేశారు. అంతేకాదు ఆ ఫ్రిడ్జ్లో బీర్ను భద్రపరిచిన ఆనవాళ్లను వారు గుర్తించారు. ఇక అప్పట్లో బీర్ తయారీకి సంబంధించిన రెసిపీని శాస్త్రవేత్తలు కనుగొన్నారు. పెన్సిల్వేనియా యూనివర్సిటీ, పిసా యూనివర్సిటీకి చెందిన బృందాలు కలిపి జరిపిన ఈ పరిశోధనల్లో 5000 ఏళ్ల క్రితం అవశేషాలను గుర్తించారు. ఆ రోజుల్లో ఎలాంటి టెక్నాలజీ అందుబాటులో లేని సమయంలోనే ఓవెన్, ఫ్రిడ్జ్లను ఏర్పాటు చేయడంపై శాస్త్రవేత్తలు ఆశ్చర్యపోతున్నారు. ఈ పురాతన రెస్టారెంట్ను కనుగొనేందుకు డ్రోన్ ఫోటోగ్రఫీ, థర్మల్ ఇమేజింగ్ వంటి టెక్నాలజీని ఉపయోగించుకున్నారు.